เออ นกเขาได้จุ่มไปสิเด้อ น้องขอบคุณตัวเด้อ มาเด้อพี่น้องเด้อ กินตำข้าวปุ้นแซ่บๆ เด้อ แบบบ้านเฮาเด้อ นี่แม่นหนังงัว หนังควายทอดเด้อนี่นะ แล้วก็เต๋อตึกกี้นั่นน่ะนะ นี่แม่นผักเน่า บ่จิกัวเด้อ ถั่ว อันนี้แม่นสลัดนี่นะ สลัดเนาะ สลัดเนาะเด้อ โอ้ ผมหลายเนาะ ข้าวเหนียว ข้าวเหนียว ข้าวดำ หอมบัว มีหมดทุกอย่างเลย สุดยอด น้ำใส่ใหม่ นี่หมูกรอบ ใส่หมูกรอบ แต่มีแต่ใส่ตัวนี้ก็แซ่บ แต่บ้านเฮาเอิ้นผักเน่าเด้อ แต่บ้านเฮาเด้อ ข้าวเหนียวข้าวดำ อากาศเย็นดีเนาะ คำใหญ่ๆ เลยครับ แข็งตัว สุดยอดเลย ไข่เจียว ปั่น ปั่น ปั่นแบบนี้เลยครับ ครับ นี่ไง ผักนี่สุดยอด ผักนี่นะครับ ตำข้าวปุ้นแบบนี้ เข้ากันดี กินแบบธรรมชาติเด้อ กินแบบบ้านนอกเฮาเด้อ นอนแบบบ้านนอกเด้อ ทำเนี่ย อ่อนดีตัวนี้นะ แล้วเข้าตัว โอ้ย อิ่มเลย